চুং চুং, বুঝো, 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 আচ্ছা কা। ও বাবা, ই কিতা মুরগর বাচ্চা লাখান চাং চুং, পাচুং, পাচুং, কুচুং, কিতা কও রে বাবা, বুঝরাম না রে। ও সাংবাদিক। কিতা বা সাংবাদিক? তুরা গাঁওর খবর অন্তর দেও আমরারে, আমরা তো আর আস্তা গাঁও ফাঁকাই না, তুমি তো গাঁওর কার ঘরো কিতা ইতা বালা কইতায় পারো, তুরা কও আমরারে হুনি দোন। কিতা কইতাম রে? ও বাড়িত সফর আলী চা, এনে ফুয়া আন্তাজ আলী, আন্তাজ আলী এক বেটি বিয়া করছইন। কেরে বেরে কইরা মাতে কিচ্ছু বুঝো যায় না। ও জনে সফর আলী চারে ইটা কয় কিতা ডেট কয়, বেটা কয় ডেট কইয়া তো আমারে মারিল যায়। কইয়া তো আর কিচ্ছু বুঝো যায় না। ও কিতা কইলা সাংবাদিক, ডেট কিতা? আও দেখাই না এখানে আমরা। এ, ডেট তো বড় ইংলিশ শব্দ ইটা। ইগু সুন্দর নি, দোলা উলা নি? সুন্দর আছে রে বাবা, সুন্দর আছে, বেশি কিতা আনছে, সুন্দর দেখতে। আও না, দেখাই দিন না। আয়, আয়, দেখাই দিন, আয়। দেখরা নি বা সুনা, ফুয়া এগু, অত বড় ফুয়া, তার বুঝ নাই নি, কিতা এগু বিয়া কইরা নি? ড্যাডি, নাস্তা করেছো? ও বেটি মাই, কিতা ডেডি বেটি কও, বুঝলাম না তো। বাবাজি, আসলে বাংলা ভাষায় বাবাজি আর ইংলিশে কইন ডেড, বুঝছো নি? তাইন তো তুমারে ডেড কইছইন, বাবাজি কইছইন, বাবাজি বুঝো না রে, আগর মানুষ আমার বাবারে মাঝে মাঝে বাবাজি কইয়ার না, বেটার খেয়াল অইতো নায় কিন্তু। দেখরায় নি রে বাবা, ই ডেড বে ডাকা লাগতো নায় রে ফুত, আব্বা ডাকলে অইবো। কিতা এক বেটি আনছস রে বাবা, দেখলেও ডর করে রে। হোয়াট? চামচুমকা? ই চামচুম, চামচুম, মানে বাবাজি অউ কথা কইছইন যে কিতা এক বেটি বিয়া কইরা আমার ফুয়া গুতায় আনলো, বুঝছো নি? বাদ কিচ্ছু কইছইন না, অখান কিতা বুঝছো না নি? আর চোকা, চুকু মাচিয়া, চুকা, চুমকা, চু। এই চুমা খেল কিছু চৌকা, বুঝছো নি? কুচুক। ও, ই চো, ইয়া, ইয়া, চুমা চৌকা, লুবা যা। মানে বাবাজি তো মুরব্বি অই গেছইন, বুঝছো নি? তাইন তো ইতা মাত বুঝইন না, আমি তুমারে চায়নায় বুঝাইলাম। মানে বাংলা ভাষায় অইলো গিয়া, মানে বাবাজি মুরব্বি, আর চায়নায় তো অইলো গিয়া, চাম্মা চু চু বুঝো, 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 আচ্ছা কা। ও বাবা, ই কিতা মুরগর বাচ্চা লাখান চাং চুং, পাচুং, পাচুং, কুচুং, কিতা কও রে বাবা, বুঝলাম না রে। ও বাবা, ইটা চায়না ভাষা বা, আমরা তো মনে করলে 12টা রাষ্ট্র মাইরা আইছি। তুমার বউ ইগু এমনে মনে কররা যে কিতা বেটি বিয়া করছি, কিন্তু 12 রাষ্ট্র মাইরা আইছি বাবা। ফুত, মারাত্মক ভুল করছস রে ফুত। ও, আমারে তোর লগে লইয়া গেলে না কেনে, তো আমি চাং চুং পাচা কুং মারলাম রে, ও ফুত, কিতা করলে রে? কপাল, আমার বাবাজির একটা শেষ কাম করিলে না, আমার লাকি সিটা উঠবো না আছি। আর একবার আইসো বড় লাকি এক বেটি আনমু তুমার লাগি। খালি আস্তা দিন কইবো, "মুচ্ছু মুখু কিছু কা।" ঠিক আছে রে ফুত, ঠিক আছে। বুঝছো নি? আইও। What is this কাঁচামরিচ? কাঁচামরিচ বাংলা ভাষা বুঝতাম না, কাঁচামরিচ আমরা দেশে তো খাই। আর বিদেশের কাঁচামরিচ তো ফিন্দইন। আচ্ছা, তো যাই কি রে বাবা? আইও। ই কিতা কয় রে? কাঁচামরিচ বুলে আবার ফিন্দইন। আজীবন আমরা কাঁচামরিচ ভাতর লগে খাইলাম, চাটনি কইরা খাইলাম, আর অনকে কয় কাঁচামরিচ বুলে ফিন্দইন। আল্লাহ, ও যুগো আরো কততা হুনমু রে। ঠিক আছে রে। ও ফুত, তুমি সার্থক করছো রে ফুত। মিচকা, মিচা, মিচা, কুয়া। বাংলায় তো গাইল লইলেও বুঝায় না, তার বাদে গাইল লইলাম না। খবিসর খবিস চায় কিলা দেখো। খালি আসে, খালি আসে, বুঝতো না করি আসলে গাইল লইলেই। মুচুকু। না, চুয়া, কি? খবিস কুনানোর? ইলা চাস কেনে তুই আমার মুখে? খবিস? নাইস, ওই, ওই, ওই। বিউটিফুল। ওয়ান্ডারফুল। আসসালামু আলাইকুম। বুঝছি, আলেখ দিছইন। অসুবিধা নাই, আপনার ভাষাও আমি বুঝি। আমি উর্দু পারি, পে পু পে ছে। তো পারি আমি। কিতা কন, গাইল্লাইন না কিতা? আইও আমরা যাইগি। মনে হয় গাইল্লাই গিয়া। চে, চু, কা, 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 কা। ওয়া চা কা মা কা চু, বা চু কু, বা চু কু, চুকু, চুকু, চুকু। কা, চুকু, কা। লা, চা, লা, চু, চুকু, চু, মা, চুকু, চি, ইয়া, চুকু, চু। কিতা বা আন্তাজ ভাই, বুঝলাম না। তুমার বউয়েও গাইল্লাইন আর তুমিও খালি চে, চু, কা, ইতা কিতা কও? এ হুন রে বা, ইতা বুঝতে নায়, আমার বউয়ে তো বাংলা বুঝে না, বুঝছস নি? ও, আমি মনে অইলো হউ ভাষায়, চায়না ভাষায় বুঝে কইলাম, ইতা আমার চাচার ঘরো ভাইয়াইন, ছোট ছোট ভাইয়াইন, তে একলগে উচু মা কাচি কিছু উচু, মানে একলগে ছোটটাই বড়, ও যে ইগু তো পারের না। ও তাইনরে বুঝে কইলাম, উচুকু, চুকু, চুকু, চুকু। পিছি, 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 পিছি। তা তুরা বুঝি আমি পেজে পেজে ইতা বুঝি তুরা, ওই ইশারায়। আচ্ছা, তো যাও, ওই ইশারায় বুঝো তো, কিতা করবা? চেউ চু। আচ্ছা, কিছু ইংলিশ যাওগি। যাই গই সব। আচ্ছা রে ভাই। আতর আলী ভাই, আমি অল পৃথিবীর মাঝে, বুঝছো নি, যতটা ভাষা আছে, সবটি ভাষা আমি বুঝি। এদিন গেছিলাম, বুঝছো নি, ভারত, এমন একটা ভাষা, খাখরাঙ্গি একটা ভাষা আছে না নি? ওতে খাখরা লাখান ভাষা, অত ভাষা আমি বুঝিলাইছি। বুঝা বাদে, বুঝছো নি, আমারে 70 ডলার দিলাইছে বাংলাদেশ। হ্যাঁ। এরা কে, চিনলাম না। সালামু আলাইকুম। ওয়ালাইকুম সালাম। চিনলাম না আমরা, বুঝছো নি? আলী ভাইর ফুয়া লাগে না। ওগুলো ছোট দেখলাম বাবু, তুমি তার কিন্তার লাগানি। লগে, লগে। জুতা দি বাইরে ঠিক কইলি, আমার কাছে জুতা দি বাইরে তো। ওরে বাবা, ইটা বুঝো না কেন? কিতা বুঝতাম? ভাই না চাচা, আমি বুঝি না। কিতা, ইটা চায়না ভাষা তুমি বুঝতায় না, তুমি হকল ভাষা বুঝো শুনলাম অনো বইয়া। অখন চায়না ভাষা বুঝলায় না। জিগাইলা, দুইও মুরব্বি বালা আছো নি, দুইওজনরে তো মুরব্বি লাখান লাগে। ওহো, বুঝছি, খানে ধরে কমুনি। বালা, বালা, বালা আছি, বালা আছি আমরা। কম, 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 কম। চুকা, চুকু, চু, চু, কে চিকা, লিচুয়া। ইচু, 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 কে, চুকু, চুকু, চুকু। কিতা বেটা খেছে, ওসে খেসরি মাছ খাইতে ইতা। ও বাবা, ইতা বুঝতা নায়। এনরে আমি লইয়া আইছি, মনো করিলাম মাটির তলেদি। তলেদি? অয়। এন তো বাংলাদেশও নায়। তুমি তো বাংলা ভাষা বুঝতা, এন তো বাংলা মাততারা না। দূর বেটা, ইতা ভাষা তো কইবরি ভাষা বেটা। কাকু, দো খাইতো, খেসরি মাছ খাইতো। খেসরি মাছ কিলা খাইতো কইলো। তাই তুমারে পয়লা যে কইলো যে, "চাচা, দুইজন মুরব্বি বালা আছো নি?" ইতা মাত্রে বাবা বুঝতা না, আমার বাপেও পড়ছইন বিপদো, আমরারে লইয়া, বুঝছো? বুড়া বেটা, বিয়া করছি। বুড়া বেটা বুঝবো ও তো কিতা? তাইন দেখি আর কিতা, ইগে কয় ডেডি, আর তাইন কয় ডেটা বেটা কিতা রাখিলা। কে ডেটা? ডেটা বেটা রাখিলে তারা দেশর ভাষায় আছে না নি, আমরা বাংলাদেশর ভাষায় আছে না নি, আব্বা ভাত খাইতা নি? ও। ভাইও বা ভাত খাইলাও। তে তাই হউ দেশর ভাষায় গিয়া কয়, "বাবান চুম চুম কাঁচা কুচুলা।" বেটা কয়, বেটা মারিলাই তো। ও তো বেটা এখন বাজান রে কিতা কাঁচা ভাত খাওয়াইতায়। কিন্তু তারা দেশর ভাষা অইলো বাদাম চুম চুম কাঁচা খাও খাইয়া। ও বেটা চোখ নষ্ট অইবো। হুনো সুরত আলী ভাই, অত সময় ডায়লগ মারলা যে আমি বাংলাদেশর সব ভাষা জানি। তে তারা যে চাং চুং কর, ইতা বুঝো নি কুনতা? হ্যাঁ? ইতা তো কইবরর ভাষা কর, আমরারে কইবরো পাঠাই দিবো, ওটা দাঁড় তো হরো। তে কইবরি ভাষা নায় নি বেটা, আসলে এই কান্দা কাছে আইছে। ভাষাও বুঝি না আমি। ইতা আতর আলী, আমি তো বুঝি না ভাষাটা। আইও, আমরা যাইগি দেন, তারার ফাঁদ তারা লইয়া লাগবে। বুঝছো নি? আতা হো, কুচা কাচা, হো, হো, এ। আর সবর আলী, সবর আলীর ওখানে কুচু, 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 কুচা হে, কুচা হে, কে, কে, কে? বমি বার হইনি কথা ইংলিশে। ভাই। আইও ভাই, তো বুঝি না। ভাই, আইও, আইও। আমরা ইনো নাই। চুকালা কাচিয়া, মুচুকু কা চুকুলা চি। আমার ফুতে চাংচুং ভাষা হিকাইলিছইন আমারে। ওয়াচিং, ফাচিং, কুচু বা, আইও, বা। কিতা বা সবর আলী ভাই, ওয়াচিং, ফাচিং কিতা? ওয়াচিং, কুচু কা পাই নুকা। মা, ইতা ভাষা আবার তুমি কোনদিন হিকলায়? হায় রে হায়, তুমি জানো না? না। জানো না, আমার ঘরো যেন চাংচুং ভাষা। ওহো, হ্যাঁ। এদিন দেখছি, আমি তো আন্তাজ আলীর লগে দেখছি, সুন্দর একটা মেয়ে, আমি আর সুরত আলী ভাই আছলাম। আমরা এখন ওয়াচিং, পাচিং, কাঞ্চুক, আমরা কই, কই পর লইয়া যাই, কি আমরারে? কই পর না, আমি আর সুরত আলী ভাই দৌড়। এরে হুনো। কওছাইন। ইটা একটা গর্বর বিষয়। তে কইবা কেনে? ই অত্র এলাকার মাঝে আমার ফুয়ার লাখান কেউ কুন্তা করতে পারছে নি? না, ইখান অবশ্য করতে পারছে না। অবশ্য ঠিক। হ্যাঁ, হ্যাঁ। ওয়াচিং, পাচিং, কা, যা। ঠিক আছে। সবর আলী ভাই আসাইলা, ওয়াচিং, পাচিং তুমি গিলিছো। তো যাও গি ফুয়ার লগে ও দেশো। না, দেশো কেনে যাইতাম? অনো বইয়া তো ভাষা হিকিলাম। অন ঠিক আছে, সবর আলী ভাই, ওয়াচিং পাচিং তো বুঝলাম, তো একটু বাংলায় বুঝাইয়া কও আমারে। আমি তো আর ইটা বুঝি না, তুমি তো তুমার ফুয়ার বউ, ফুয়ার গেছ থাকি হিকিলিছো, আমি তো আর হিকতাম পারার না। তুমি একটু বাংলায় বুঝাও আমারে। না রে বো, আমি ওয়াচিং পাচিং ভাষা ছাড়া বুঝি না। আমি হিলাখান ছাড়া আমি বুঝাইতাম পারতাম না। যদি অলাখান বুঝতা চাও, তে আমার গেছে কও, আমি বাংলায় পারতাম না রে বো। বুঝলাম রে বা সবর আলী ভাই, তুমিও তুমার ফুয়ার লাখান ভাষা হিকিলিছো, তখন আমরা বাংলা বুঝতাম। এ রে, হেমে যাও কি বাজি? তুমার ফুয়ায় এক ভাষা দে, কিতা বুঝি রে? টাইগার ফুরি, টাইগার না, যে সুন্দর এক ফুরি, সুন্দর এক ফুরি। ফুরি, দেখছিলা না, আতর আলী ভাই? অয়, অয়, অয়। লই এমন ভাষা দে, বুঝছো নি? আমারে বুঝছি, আমি বুঝছি, কইলে আমারে গাইল্লাইছে। আমি না জুতা দি মারি দিলাম বাড়ি। না, পারে না, পারে না। দেখাই না মাকি। ইয়া, ফুয়ায় গো জন্ম দিছো না কিতা, বুঝছো নি? আত্তালি, আত্তালি। তে খুশির তালে বুঝছো নি মারিছে। খুশির তালে ওর লাগি ছোট বড় দেখতায় নায়। আচ্ছা, বুঝছো নি, আমি বুঝছো নি, অখন ফুয়ারে বুঝছো নি? আমার বেলায় আও। অখন কিতার লাগি আইছো তুমি? আমি তো আইছলাম ওয়াচিং পাসিং যে এনারে দেখার লাগি। ও তো অখন লাগি খুশির ঠেলা, আমার ভালা লাগে। এরে, তোমার ফুয়ারে কই আমারে লইয়া যাইছে একদিন। অনু তারা আইছে। দেখছো নি? কই কিতা, কিতা, কিতা গোসল করছো কই না কিতা? না, কই। এরা কিতা? তুমরা ইনো কিতা? তুমরা কিতার লাগি আইছো? অখানতা কইরো। আচ্ছা, আচ্ছা, খেচি কুচি। এর বাদে খবর কিতা কইছে বুঝছো নি? কয় বারে বুলে হুনা যার মুরগর বুলি কা কা কু কু করের। অখন বারে দেখি তুমরা। দেখছো নি বা সুরত আলী ভাই? কই তলে কই নি, আমরারে ফালাইছে তারা। ইতা কিতা কইলা? যে উলি লাগাইছো বেটা, উঠান ছাড়াইলিছলে আমার। আমি তো বার অইছি, আমি লগে বার অইছি না, আমার বউ বার অইছে নি। তুমি তোমার বউরে লইয়া বুঝছো নি? তে হুনো রে আমার বাড়ি দাওয়াত খাইবায়, দেশি মুরগ দি। হুনো, আমার এখন কথা হুনো। আমার ফুয়া সার্থক করছে। 12টা বছর আমার ফুয়া নাই, আমার ফুয়া নাই। তুকাইয়া পাই না, হায় রে হায়, কত কষ্ট। আইজ 12 বছর পরে আমার ফুয়া আইছে, তে চায়না ভাষা লইয়া আইছে। আমার ই অত্র এলাকার মাঝে বুঝছো নি, কেউ আমার বাড়িত আইতো না, নিরাই চিরাই বাড়ি। কিন্তু এখন খালি মানুষ আর মানুষ, খালি মানুষ আর মানুষ। আমার ফুয়ায় কাম করছো রে পুত, ও পুত। বাবাজি, হ্যাঁ। কি কাম করছি? কাম করছো রে পুত। জোয়ানে বুড়ায় হকলে লাঙ্গাই তো রাইছে। পাগল, পাগল। 12টা বছর পরিশ্রম করছি। করিয়া উ ছাম চুম খাচুম কুচু কেছিয়া চু আনছি। এমনি আনছি। ওটা ক্লাস করা যায় না, ওটা ইংলিশ, ওটা সুরত আলী ভাই, আমার মাথায় জানে না, কুচিং কুচিং, আমি তো বুঝি না। ওই দেখো, আমি আর এখন হাওয়া গেছে গি, ইনো বয় না হাওয়া। আমি বুঝি লিতে পারতাম। নাইছো না, নাইছো না। বুঝছো নি তুমি? হাওয়া বয় না গেছে গি। হাওয়া নাই নি, হাওয়া বয় না। অখন এক কাম করো, তুমরা দুইজন বেশি ভক্ত দেখা যার। আমি বেশি দিন থাকতাম না, 2 সপ্তাহ আছি। তুমরা আইও, আমরা ক্লাস করাইয়া তুমরারে এই ছম ছম, কুচুম ছুম ওটাই খাই। আমি হিকছি না নি, হাওয়া বয় না দিনে এখন। দূর হ বাবা, তুমি হিকছো, আমি হিকছি না, আমি আইও মাঝে মাঝে। আর আমি বাড়িত থাকলে আইও, আর এমনি আইও না, তোমার চরিত্র ভালা নায়, বুড়া বেটা, দেখো। আচ্ছা, যাই কি, যাই কি। হুন রে বাবা, তোর বউ তারে ঘর লইয়া যা। ওই বেটা, চিন্তা করলাম বেটা, তুলা দিয়া লইয়া যাইবা। নো, নো, না গো মাই, না, না, তুমি যাও। কাম করো। দে, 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 দে। সকাল যাও, ঘরো যাও, যা রে পুত, যা, যা, যা। আচ্ছা, আচ্ছা, তাহলে আমি কত সময় গফ করবো নে। সুরত আলী ভাই, কি জাত বউ, ফুয়ার বউ, বউর আতো ধইরা নেই, অত মায়া। হ্যাঁ? ইটা হদেশর ভাষা মনে হয়। Style, style. আমি এ পড়ছি বিপদ। মায়া নাই রে বা, মায়া নাই, ইটা হদেশর কালচার, বুঝছো নি? আমার ফুয়ায় তো বিপদ লইয়া আইছে। অন্য কইলা তোমার ফুয়ারে। আইও, আইও, তাই কি, তাই কি? ইটা তো তাইনর লাগি বিপদ অইতো পারে। তাইনর লাগি বিপদ, আমরার লাগি, আমরার লাগি ইটা বালা, আইও, আইও। আই দেখরায় নি না, বুড়া বুড়া মানুষ, চুল দাড়ি পাকি গেছে, আর দেখরায় নি তারা, যাইতে কইবা শুনা। চিন্নি দেখছইন, লাল আর জিফরা লইছে ফাল, চিন্তা করের না বুলে, কইবরে এক ফাও আর আমার পারো এক ফাও। বড় চিন্তা করে না। আসসালামু আলাইকুম, আপা। চাং, চুং, চুং, চাং। কিতা কইলা? কা? আপায় কইছইন, তুই মাটির মাঝে গইড়াইতে। আচ্ছা রে, তে তো ভালা, আমি গইড়াই। চাং, চুং, চুং। কিতা রে, কে কইলো? চাই না কইরা কিতা লাগে? কিতা কইছইন? আর তুই কি কইছো? চাং, চুং, চুং, চাং। ও কার কইছইন নি? এ, তে কইরা, চিকেন অর্থ লাগে তোর বাইরাইতাম রে। এ, চাং, গা, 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 গা। বুঝছি, pay. K, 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 pay, pay. কে, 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 কে। চে, ছু, বুঝছি আমি। এ, ঠিক আছে, পে, পে। কা। চিং, চিং, চিং। কে, কা, কা, কা। ও, ইটা অর্থ বুঝছো না নি কিতা? তুই কিতা বেয়াদবি করছো? কানো ধইরা উঠছো অইতে। কইছে কিতা কইরা আমি বুঝছি না। কানো ধইরা উঠার কথা কও। কানো ধরতাম। ও, কিতা বেয়াদবি করছো রে বা? মনে হয় কানো ধইরা উঠছে আর বইতে। অইছে, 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 একবার অইছে, খাপ নাই। চিং, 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 চিং। এখন যাই গিয়ে অইছে। আচ্ছা, আচ্ছা, আচ্ছা। যন্ত্রণা করছিলাম। উচুক করছে, উচুক করছে। No, no, no. বুঝো না, ইতা আমার ছোট ছোট ভাইয়াইন শরম পাইবো, তুমি তো বাংলা মাত বুঝরায় না, আমি তুমারে কিতা বুঝাইতাম? ইচু, উচু, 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 উচু। শরম দিব তো আমারে। No, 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 আইও। চুং, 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 চুং। চুং, চাং, চাং, চিং। লিচুকো, মুচুকু, লুকু, তু। আইচুকো, লাচু, আইচু, মুচুকো। কি? বো। চুং, চাং, কুং, কাং, কিং, ক্যাং, ক্যাং, ক্যাং। ইয়া আল্লাহ, তুমি অনো নি? আমি তোকে এইরকম তুমার দেখি আমার জানে খালি বাইরার, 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 বাইরার দিবানিশি করে। অখন দেখি আখতা তুমারে পাইলি। চিং, চিং, চাং, চিং, কি, কি? তোর বেটি, ইতা ভাষাটা পাল্টাও, আমার ভাষা মাতো, আমার ভাষা বুঝো নি? আমি তুমারে ভালা পাই। কিতা কইবে? কুত্তা উত্তা ইনো না বে। উরুত্তা, তুমার উরুত্তা আছে না কিতা এর মাঝে? চুং চাং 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 চাং। ও বাবা, এক জ্বালাত পড়ছি রে বাবা, বিয়া এখান কইরা, ই কুন সমস্যা বে? যেনো থইয়া যাই, অনো বেটাইন্তে বেটিন্তে ইয়া লগ ধরিলাই, বুঝলাম না। এত সুন্দর কইন্যা, লগ ধরতাম না তে কিতা, অত স্বপ্নর মাঝে দেখি। ও বেটা, 12 বছর যে বনবাস কাটাইছি আমি, তুমি আছলায় নি বা হালার ঘরো হালা, গাইল দিলাইলাম না বেটা, মুরব্বি মানুষ। হুনো রে বাবা, 12 বছর আমার বাবায় কইতা পারো, আমি একটা ফোনর যুগ, একটা চিঠি দিছি না। ও চায়না থুরু মানতো না, আমরা একলগে, আমি চায়না ভাষা কিলা শিখলাম? তুমি কেন বুঝো না কেনে? ইটা আমরার একদিনর দুই দিনর প্রেম নায়, অনেক দিনর প্রেম। ওই প্রেম কইরা বিয়া করছি, কইরা আইজ বিচারারি লই আইছি দেশো। তাই রে বাবা, আমি শান্তিতে দুইটা দিন আমি চাইলাম চক্কর দিতাম। না, দেখলাম কি লিপস্টিক ইটা অরিজিনাল নি? সকলতা যে খালি যে কও, তুমি যে মাতরায় বাংলা মাত নাও বুঝতা পারে, কিন্তু একটা মহিলায় ইজ্জত সম্বন্ধে বুঝে। তুমি যে আত দিলাইলায় মুখর ধারো নিয়া, ওই তা বুঝে নি? তে বুঝে না করি জুতা দি গুতাইলো কিলা? ইয়া, ইয়া। না, হুনো। বুঝছো? কুচু, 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 কুচু। বুঝছেন? বুঝাইছি কিতা কইয়া? বুঝাইছো? বুঝাইছি নবীজির সুন্নত দাড়ি, তুমি মুরব্বি মানুষ। ঠিক আছে, আমি তো এর লাগি আর না জুতা দি মারলো নে। মুরব্বি মানুষ, মুরব্বি মানুষ বুঝি। এর নাম কিতা? এই রে কপাল, নাম তুমি চায়নায় কও তাইন রে, বুঝছো নি? What is this? বুঝছো নি? না। না। তাইনর নাম অইলো গিয়া, হউ দেশর ভাষা অইলো গিয়া রুজি। আর বাংলাদেশর ভাষা অইলো গিয়া বুঝি। ও, জুরি, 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 বুঝছি, বুঝছি, বুঝছি। খাল লাগাল পাইছি। তুমি বুঝতায় না, আমরার মাত বুঝছো নি? তুমারে আমি বুঝাইরাম পরে, আগে আমি বিচারারে বুঝাইলাই। রুজি শব্দ তুমি বুঝতায় নায়, রুজি শব্দে বাংলা শব্দে অনেক কিছু বুঝায়, বুঝছো নি? আর আমি বুঝি, রুজি শব্দ অর্থ বুঝি, এর লাগি আমি মনে করলাম রুজিরে লইয়া আইছি। আচ্ছা। বুঝ দিছি। অন্দে কিতা কইতাম হুনো, তুমি বাংলা বুঝতায় নায় আর, আমি বড় বিপদর মাঝে আছি। ওয়া চুকু, মিচুকালা চু, চু, চুকু, চুকু, চুকু। ইচুলা কিছু, মুচুলু কুচু। ইচে, ইচা, ইচা, কুয়া, চু। অখন যাইগি রে বা। দূর বেটা, তোর জনম দেখছি আমি তোরে। এ দেখো, আবলা, ই কথা কছ আমি বুলে তোর ছোট। বিয়াখলর ফুয়ারে কিতা কইতাম রে, ও বিয়াখলর ফুয়া। তুমারে ছোট কইছি না, বিয়াখলর কিতা কইছো? বিয়াখল। অখান বুঝো না, অউ ভাষায় যে তুমারে যত সময় আমি বুঝাইলাম, যে তাইনর কথা যে বুঝাই, তাইনর নাম বুঝাইলাম তুমারে, অখান কইলাম যে তুমার আমার ছোটবেলার কাহিনী বেটারে কইছি। ওহো, বুঝছি, বুঝছি, বেটা। আমি বুঝছিলাম আবার, আমি তোর ছোট না কিতা কইলে। আচ্ছা, ও বাবা, শুনা বাবা, আমি ও খাইলেও যাইরাম গি রে বাবা, দেশ ছাইরা, ইটা তো দরকার না। কিতা বা মুক্তার মিয়া, আমি তো লুকাইয়া দেখলাম। তুমি অউ আফ্রিকান ফুড়িয়ে কিতা কইলা আর কানো ধরলা, ইটা কিতা? তুই দেখছত না কিতা? আমি লুকাইয়া দেখছি। না বে, কানো ধরছি না। বুঝছি রে বা, বুঝ দিও না, কিতা লাগি ধরছো কইলাও, দেখুন সমাধান নিও। দেখিছে রে। আচ্ছা, তুই খালি তুই দেখলে কইস না। কিতা লাগি ধরছো, কিতা লাগি? মাতিস না রে ভাই, ইতা কিতা মাতে আমি নিজেও বুঝি না, মারছে না যেন অখানো। তো বুঝছিল না, তো বাইসা বাইছিল, ও লাগে কানো ধরাইছিল। বুঝছি, বেয়াদবি করছো। তুই না দেখলাম বেটা খালি পাটার লাগান খালি গই দিলা। বাবা, আইলো গড়িছে না, তুমি তো আনন্দ দেখো না। আইলো খালি ব্যায়াম করছি আমি। আর আমি নু গাছি খাইলাম, তুই নু কইলে আমারে। না, আইলো ব্যায়াম করছি। বাউ চাইস না। আর তাই হৌরো কাছে আমি বিচার দিমু। আচ্ছা, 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 সুন্দর মতো। হৌরো মিয়া সুন্দর বালা বিচার দিমু। তার বেটার বউ তুমি সুন্দর দিবা না খাইতে। আয়, আয়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতারে বাবা, কও চাই। ঘটনা যেটা কইতাম কিতা, আপনার ঘরো যে সাদা কালা ক্যাসেট আইছে, ইগু যদি রাইতেও যদি পথে দি দাঁড়ান দায় ফর করি যায়। হ্যাঁ, ইটা তো বালা। চাঁদনি রাইত যেলা আছে, চন্দনী ফর করি যায়। আর দিনও যদি যায়, বুঝা যায় ইমে সামনে খেলা মারছে। হ্যাঁ, ঠিক আছে। তো ঠিক কইও না, একটু আগে আমি মনে হয় লুকাইয়া দেখলাম, অগে খালি দুলি মাঝে খালি ছাটাছুটি করে। হ্যাঁ। গিয়া জিগাইলাম কিতা অইছে, কয়, "তোমার ক্যাসেটে কইয়া দিছে, মানে চে চু চা, মানে বুঝাইছে কি গই রাইতো।" আইছি তারে লইয়া, দেখা যায় বেটায় খালি কানো ধরে। কিতা অইছে? ও চে চু চা, বেটায় অনো কিচ্ছু কইলে তো বুঝছে না। তোমার ফুয়া গিয়া কইছে, "বেয়াদবি করিছে তো আমার বউর লগে, তুই কানো ধর।" কানো ধরছে। তখন তোমার বাড়িত আনলা ক্যাসেট, আর আস্তা গাঁওর মাঝে এই বিপদ বইতো নি। ও হুনো এবলা, ইটা তো বালা করছে বে। তারে গই টই দেওয়াইছে মনে কয়, তার শরীরে বলিলে আঠাইল দেখছে মনে কয়। তারা তো শিক্ষিত মানুষ, দেখলে বুঝিলায় কে কিলাখান। দেখতে তারে মারিত কইরা লইছে। আর বেটারে কানো ধরাইছে নি, ব্যায়াম করাইছে, ব্যায়াম। হুনো রে বাবা। একবার না, কানো ধরে মনে খালি অমনে অমনে বওয়াইছেন 10 বার। আচ্ছা, অনো আরো ধরছেন 10 বার, দেখি। আউয়া দি খাওয়া বুঝাই না, দূর মিয়া নি যাইবো। হ্যাঁ। তোমার ফুয়া ইটা আতারি করছে। আস্তা গাঁওর মাইনষে খালি মাতের সবুর আলী ঘরো ই কি এক চিজ লই আইছে, তার ফুয়া 12 বছর কুয়াই রইলো, গুম অই গেল, আর কুয়াই কেনে লই আইছে। সবুর আলীর ফুয়া কি কাম করছে গো? তুমি মিয়া খালি প্রশংসা করো, তোমার ফুয়ার বউর কারণে। দৌড়ো, আমার ফুয়া এরে 7 বছর লই আইছে। আমি বই তো আইছি না, তুমি তো কইলা দৌড়ো, দৌড়ো। তোমার ফুয়ার বউয়ে অন্যায় করছে তো করছে, আরো কইলা দৌড়ো। আমি বিচার লইয়া আইছি না, এমনে আইছি না। তে আমি কিতা থাকি, উগান্ডা থাকি আমি আইছি না কিতা? তুমি এলাকার মুরব্বি মানুষ। মুরব্বি মানুষ না, মানে, হে, যাও, সাইন। আমি তো মুরব্বি মানতাম না, তো বেশি কইরা মাতলাম না, বুঝছো নি? ই আস্তা সিলেটো মানষে জানে না, আইলে যেতা মাতে, আসাও মাতে। ইঙ্গিত মারলে কিতা বইরব থাকি? বা হর, হর, সাইড যা। আর নেক্সট টাইম পাইলে মতিন। টাইম নাই, টাইম নাই। দূর হ, তুমি যাও। ভাই, তোমার পারবো খবর। দেখ, তাই নি। বউ দেখ, ভাই নি। হ্যাঁ, দৌড়ো না। হ্যাঁ, দেখ, ভাই নি, ওগু ভাই, দেখ, গুয়া, গুয়া, আতর আলী ভাই, বুঝছো নি? মান সম্মান লইয়া টিকা উকা যাইতো না, বুঝছো নি? এরা উনরবা ভাই, বুঝছো নি? ছোটবেলা থাকি গ্রামে এক হিসাবে চলাফেরা করছি তোমার লগে, বুঝছো নি? কুনু বেশকম অইছে নি আমরা? না, অইছে না। কুনু বেশকম তো অইছে না। আমি কইছি নি বেশকম অইছে? এখন তোমার ঘরো যেনে যে ভিডিও আনছো, ই ভিডিও দেখার মতো না। আহা, পয়সা টাকাত লাগে। ও যদি তোমার ভিডিও তো নেনি থাকে, তো বাজারো নেনি। ওই যে গোলা বাজারো তো থাকে, 19 মাস থেকে ভিডিও দেখা যায়। এ তো এটা আমি কই, এটা তো কাম বালা করছে না নি। হ্যাঁ? এ কেনে 19 মাইল থাকি 10 টেকা গাড়ি ভাড়া দিয়া হনো গিয়া দেখতায়। হন থাকি দেখিলা 10 টেকা বাঁচি গেল। ইয়া, তোমার যে সুনাম বাড়ছে, আমি কইলিছি। আতর আলী ভাই কিতা করতাম? এদিন আমারে যে বেইজ্জত করছে, তোমার ফুয়ার বউয়ে আর তোমার ফুয়ায় আমারে জুতা দেখাইছে। ভাষা বুঝলাম না করে কিতা অইছে, জ্ঞান বুদ্ধি নাই নি আমার, আমারে জুতা দেখায়। হি? এমন ফুয়ারে আনছে গেরামো, তারে বিদায় করি দেও, আমরা মান সম্মান যাইবো। আচ্ছা, আমি কই দিই, ও সবর আলী ভাই, তোমার তো একটা ঐতিহ্য আছে। হ্যাঁ। ও তোমার ফুয়ায় আর ফুয়ার বউয়ে রাস্তায় রাস্তায় মানষর লগে বেয়াদবি করবো, আর আমরা গাঁওর মানষে মানি, ইটা মাইনা নিবো রে বউ। তুমি অত ডঙ্গর উপরে নিরাই গিয়া তোমার ফুয়ার বউয়ে চেক কাচুং বেচুং করে, কত সুন্দর লাগে, কিন্তু গাঁওর মানষর চকুর মাঝে বাদ লাগে, ইখান বুঝো না। মানে কিতা করমু রে বা, 24টা ঘন্টা খালি বিচার আর বিচার, খালি মানুষ। আগে একটা ফিফড়া আমার বাড়িত আইতো না, কারণ কি খালি মানুষ আর মানুষ, কিতা করতাম? ও দেখো, কিতা করতাম, তোমার গাঁওত থাকে, আমরা এই গাঁও সাইডে যাইতাম। না রে বা। আইছুন, বুঝাও, সোনার টুকরা পরে, যে গর্ব অইছো। চাচা, কিতা অইছে বা? ওয়ালাইকুম সালাম, আমরা বুঝি নাই। আমরা যাইরাম, তোমরা বুঝো রে বাবা। আমরা এই চেং, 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 চেং। হুনো, হুনো গো মাই, চেং, চেং, বেং, বেং কইও না। হুন রে বাবা, আমি তোরে কিতা কই। তুই 12টা বছর বাড়িত আছলে না, একটা ফরিন্দা ফুকও আমার বাড়িত আইছে না। এখন তুই 12 বছর পর আইছস, যখন লইয়া আইছস, আর চাং চুং এগুলো লইয়া আইছস, এখন 24টা ঘন্টা খালি আমার বাড়িত মানুষ আর মানুষের বিচার আর বিচার। কেনে চিন্তা কেনে? হুন রে বাবা, দয়া খান ধরি তুই যেলা আইছস, ওলা যাগি, আমি আমার একলা জানি বেটা, আমি থাকলেও আছি, না থাকলেও নাই, খাইলেও আছি, না খাইলেও নাই। 12 বছর যেলা খান তুই আমার খুঁজ লইস না, ওলা খান লইস না, সমস্যা না। তারপরে তুই আমার গাঁওর মান সম্মানটা রাখ রে বাবা। আমি চাই না তোর কারণে, তুই আমার ফুয়া অইলে করে কিতা অইলো, তোর কারণে আরো গাঁওর মানুষ আমার কিচ্ছু হোক, গাঁওর মানুষের কুনু সমস্যা হোক, আমি চাই না রে বাবা। হুনো বাবাজি, অখন কওয়াত গেলে রে বাবা, বউত তার নাই, কিচ্ছু নাই। বালা, আমি 12 বছর বারা আছলাম। অনেকে মাত বুঝতো না, আমরা মাতিলাই, বাপ পুতে। অনেকে বুঝতো না, এলাই কইলাই। আমরা গাঁওর মানুষ বালা নি বা, ইতা লুচ্চা বদমাশর গুরু। অখন গাইল দেওয়া লাগে, কেনে দেওয়া লাগে। এখন মানুষ পারাকান্দি আইছে, ই গ্রামর বাইল টাইল বুঝতো না। বালা, আমি বিয়া করিয়া লই আইছি। তারা যে হালত করে, ও যে আমার সুরত মিয়া, তাইন যেন লম্বা লম্বা মাত মাতলা, তাইন যেন যদি দিছে, তাইন আত দিলাইন, তে নাকো আত দিলাইন, তে কিতা ও বা, ও মাতর মাঝে বা আত হারাইলাইন, তে ইতা কোন খাইছলত? ওটা খাইছলতর কারণে গেলে জুতা তো। আর হঠাৎ তো গিয়া বইতো পারে না, ওগু যায় দৌড়িয়া, ওগু যায় দৌড়িয়া, ও যে আর ওগু নাইম, হে গিয়া, হেও গিয়া ফাতলামি করে। ও মন না বাবা, হেও গিয়া ফাতলামি করে। বাবা, আমি এমু যাইমগি, আমি তারারে কইছি, আমি গেরাম ছাড়িয়া যাইমগি। যে গেরামর পরিবেশে আর আমরার পরিবেশে গিয়া মিলের না। আমরা হিনো চলছি, ফ্রি মাইন্ডে চলছি, চলাফিরা করছি, কারণ বারা দেশো চলইলে free mind, mind বালা থাকে। এখানো বইয়াও তুমি যেছাতা করো, খারাপ মাইন্ড অয় না। ইনোর মাঝে যে চলাফিরার মাঝে দেখলাম, মুরব্বি চাচায়ও দেখা যায় গিয়া, কইন আমার বউ সুন্দর, তে মোটা আছে, এই সেইটা বুঝতে কি বুঝেন না করে তোমারে কইলাম বাংলায় বুঝাইয়া। আরে বাবা, বারা দেশর মাইন্ড বালা নি না বাদ, ইটা আমার দেখার বিষয় নায়। আমি বাংলাদেশর মানুষ, বাংলাদেশর প্রকৃতিক লই আমি থাকতাম অইবো, বুঝছো নি? থাকতে অইবো তো বালা, অখন হিটা নায় তো। তখন একজন মানুষ তো মাত কথা না বুঝলে আকার ইঙ্গিতে বুঝে না নি, আতে কিতা চায় আর চউখে কিতা চায় বুঝে না নি বা। তোমারে অখান বুঝাইলাম। এমু যাইমগি। ইটা বুঝছো না, তুমি বুঝতা নায় না কিতা অইছে। আচ্ছা রে বাবা, তুমি যাওগি, আমি আমার গেরামর মানুষ লইয়া থাকতাম অইবো, বুঝছো নি? তুমি আমার ফুয়া না থাকলেও সমস্যা নাই, আমার গেরামর মানুষ যদি থাকে, অউ তো আমার সব থাকি বড় জিনিস, বুঝছো নি? তুমি তোমার ব্যাগ ট্যাগ লইয়া তুমি তোমার রাস্তা ধরো। ও, যাইরাম গি, অখন হুনো, অখন। এই যে তোমারে বুঝাইতে পারতাম না রে গো, ইটা বাংলা ভাষা তুমি বুঝতায় নায়। ও যে, বুঝছো, উচু, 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 উচু। আবার চুচু মারে। মনটা খোদে কোনটা তো নাই রে। এই চুক, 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 চুক। এই চুক, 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 চুক। ও, চুং চাং চেং চুং চেং চেং। যাও গি চাং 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 চাং, যাও, ঘরো থাকি। মিচু কালে চুকে চুকে। Daddy, daddy, daddy. ও, ডেডি মারা, আবার ডেডি মারা রে। আই চুকো, আই। মনটা এখন শেয়ার তোর খান তো। আবার আতো ধরে। লুচ্চা বেটি এগু লইয়া আইছে আমার ফুয়া। ইয়া আল্লাহ, ইয়া আল্লাহ। অত খবিস, অত খবিস। যাও, যাও। কিতা করমু? 12 বছর বাদে ফুয়ারে পাইলাম। তাও ফুয়ারে আতো রাখতে পারলাম না। যাইগি রে বা, অখন হুনো, কষ্ট লাগে অখানো। যে 12টা বছর আছলাম বারা দেশো, অত খোঁজ খবর লইতাম পারছি না, সময় আছে গিয়া নানান সমস্যার লাগি। চাইছলাম বাকি জিন্দেগি হয়তো বাপর লগে কাটাইমু, এরলাগি দেশো আইছলাম। কিন্তু আওয়ার পরে দেশর যে পরিস্থিতি দেখরাম, আসলে হকল জাগাত তো আর হকল লাখান চলা যায় না, আর হকল পরিস্থিতি হকল জাগাত কিতা মানিয়া নেওয়া যায় না। ও তুমি গেরামর মানুষ একে ছাড়তায় পাররায় না, একে নিজর ফুয়ারে ছাড়িচ্ছ। তবে আমি অখান মনে করি বালা, যদি তুমি বালা থাকো, আমি দূরই থাকলেও আমি খুশি থাকমু যে তুমি বালা আছো অন্তত। বুঝছো নি? তে যাইগি? বুঝছো নি? যাও, যাও, যাও। বেজার অইও না রে বাবা, অনেক কষ্ট উষ্ট দিছি আমরা। বুঝছো নি? চুং, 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 চুং। Daddy, daddy. আইও, আইও। কিতা করমু রে ফুত? আমি তো গেরামর মানুষ লইয়া থাকতাম অইবো, কিন্তু গেরামর মানষে তো বুঝে না। এই বিদেশি ফুরি এগু বিয়া করলে করি বিপদো পড়লো নি। এই বিদেশর মানষে খুব বালা পায় বাঙালি মানুষরে, এর কারণে চয়েস করি বিয়া করে। বিয়া করিয়া ওকে দেশো লইয়া আইলতে গেরামর মানষর কারণে টিকতে পারে না।